안녕하세요, 애기민트입니다. 오늘은 이 어려운 게임이란 걸 해볼 건데요. 이 어려운 게임은 스토어에 세상에서 어려운 게임을 치시면 나오고요. 저 지금 86단 레벨을 하고 있습니다. 이렇게 해서 이렇게 하는 건데 완전 어렵습니다. 너무 어려워요. 저 진짜 못해요. 렉 걸렸어. 이거 터치하면은 이게 어디까지 가냐 이게 되거든요. 갈 때마다 터치 해주시는 거예요. 샤프. 나 이게 못해. 빡칠 때도 있어요. 이거. 점점 하다 보면은 빡칠 때가 많아요. 와, 좀만 더 가면 될 것 같아요. 거의 다 했는데. 나 왜 이렇게 못해. 이상한 소리 같은 것은 양해 부탁드리고요. 나 왜 이렇게 저 왜 이렇게 못할까요? 오, 됐다. 죄송합니다. 얘는 꽤 멀리 가네요. 오늘은 여기까지. 안녕히 계세요. 안녕히 계세요. 감사합니다. 좋아요, 구독 꼭 눌러주세요. 안녕.